నేను మంగం విషంరావు, జంగుబాయి ఛానల్. యునెస్కో గుర్తింపు పొందిన రామప్ప దేవాలయం గోండుల పరిపాలన కాలం నాటిదని తొడుందెబ్బ రాష్ట్ర కమిటీ పరిశీలన బృందం నిర్ధారణ. ఇటీవల కాలంలో యునెస్కో గుర్తింపు పొందిన రామప్ప దేవాలయం గోండువాన పరిపాలన నాడు ఆదివాసీలు ఏర్పాటు చేసిన దేవాలయమని కాకతీయ యూనివర్సిటీ పరిశోధక విద్యార్థి మరియు తొడుందెబ్బ రాష్ట్ర వర్కింగ్ ప్రెసిడెంట్ మైపతి అరుణ్ కుమార్ అన్నారు. దేవాలయ ఆర్కిటెక్చర్ను మరియు దానిపై ఉన్న బొమ్మలను, చిత్రలిపిని, భాష, పిల్లర్లను చూసినప్పుడు మరియు ప్రధానంగా గోండువాన రాజ్య చిహ్నం అయినటువంటి ఏనుగుపై సింహము బొమ్మ ఈ ఆలయం చుట్టూ కనిపిస్తుందని నిర్ధారించారు. నేటి యునెస్కో గుర్తింపు గోండువాన ఆర్కిటెక్చర్కి వచ్చినటువంటి గుర్తింపుగా మనం పరిగణించాలని ఆయన అన్నారు. ఆలయంలో ప్రతి ఆనవాళ్ళు మన మూలాలే తెలియపరుస్తున్నాయి ఆయన పేర్కొన్నారు. శివుని వద్ద శివుని పెద్ద దేవునిగా కొలిచే సమాజం పురాతన శివలింగంని చూస్తే అర్థమవుతుందని ఆయన అన్నారు. ఏదేమైనా చరిత్రపై పరిశోధనలు ఆదివాసీ యువత చేయవలసింది ఉందని ఆయన పేర్కొన్నారు. మన చరిత్ర పరాయి చరిత్రగా చిత్రీకరించారని ఆయన పేర్కొన్నారు. మన చరిత్ర మనం తెలుసుకోనంతకాలం పరాయి చరిత్రగానే మిగిలిపోతుందని ఆయన పేర్కొన్నారు. అలాగే ములుగు జిల్లా రామప్ప ప్రాంతంలోని ఓపెన్ కాస్ట్ ప్రతిపాదనలు కూడా విరమించుకోవాలని ఆయన ఈరోజు డిమాండ్ చేశారు. ఈరోజు ములుగు జిల్లా ప్రజా సంఘాల చైర్మన్ ముంజాల భిక్షపతి, ఆదివాసీ హక్కుల పోరాట సమితి తొడుందెబ్బ రాష్ట్ర అధ్యక్ష బృందము ఇటీవల కాలంలో యునెస్కో గుర్తింపు పొందిన రామప్ప ఆలయంను క్షేత్ర పరిశోధన చేశారు. ఇటీవల కాలంలో ఓపెన్ కాస్ట్లతో రామప్ప ఆలయానికి ముప్పు వచ్చిందని అనేక పేపర్లలో ప్రకటన రావడంతో భవిష్యత్తులో కొంత సందిగ్ధ పరిస్థితి నెలకొన్న నేపథ్యంలో ఈ బృందం అనేక అంశాలను, చారిత్రక, భౌగోళిక కట్టడాలను పరిశీలించారు. ఈ సందర్భంగా తొడుందెబ్బ రాష్ట్ర అధ్యక్షుడు మైపతి అరుణ్ కుమార్ మాట్లాడుతూ, రామప్ప ప్రాంతము 12వ శతాబ్దంలో కట్టినటువంటి ఇది దేవాలయంగా, అలాగే పూర్వీకులు ఆర్కిటెక్చర్ యొక్క గొప్పతనము, భౌగోళికంగా రామప్ప సరస్సు దట్టమైన అడవులకి కేంద్రంగా చేసుకొని ఐక్యరాజ్య సమితి శాస్త్రీయ, సాంకేతిక, అలాగే సాంస్కృతిక సంస్థ గుర్తింపు రావడం హర్షించదగ విషయమని వారు పేర్కొన్నారు. ఓపెన్ కాస్ట్ మైనింగ్ విషయంపై వస్తే సింగరేణి సంస్థ జనరల్ మేనేజర్ ఇంకా ప్రతిపాదన దశలో ఉందని, ఒకవేళ గుడికి ముప్పు ఉంటే బొగ్గు తీయబోమని ప్రకటించిన దానిని స్వాగతిస్తున్నామని ఆయన అన్నారు. అసలు ఈ ప్రాంతంలో పూర్తిగా ఓపెన్ కాస్ట్ ప్రతిపాదనను విరమించాలని ఆయన పేర్కొన్నారు. సింగరేణి సంస్థ రాష్ట్ర వ్యాప్తంగా ఓపెన్ కాస్ట్లతో చేసిన విధ్వంసం ఆదివాసీ ప్రజలను నిర్వాసితులు చేసి కనిష్ట నష్టపరిహారం అందించకుండా నిర్వాసితులను చేసి ఆదివాసీ చట్టాలను, హక్కులను పేస గ్రామ సభలు ప్రమేయం లేకుండా ఆదిలాబాద్ నుండి భద్రాద్రి కోతగూడెం వరకు చేసిన మోసాలు ఆదివాసులు మర్చిపోలేరని ఆయన పేర్కొన్నారు. రామప్ప విషయంలో కూడా ముందు సర్వేలు, ప్రతిపాదనలు అని పలికి చివరికి భవిష్యత్తులో ఓపెన్ కాస్ట్ మొదలుపెట్టే వరకు వస్తారని వారు పేర్కొన్నారు. జియోలాజికల్ సర్వే ఆఫ్ ఇండియా 1986లో సింగరేణిలో ఎక్స్ప్లోరేషన్ విభాగం నివేదిక ములుగు జిల్లాలో 240 చదరపు కిలోమీటర్లలో లక్ష్మీదేవిపేట, పాలంపేట, వెంకటాపురం, ములుగు, చలువాయి, గోవిందరావుపేట, రంగాపూర్, పస్రా, మేడారం, కర్లపల్లి, లక్ష్మీపూర్, పందాల, పోచాపూర్, బొల్లేపల్లి, లింగాల, దుబ్బగూడెం వరకు 2,500 మిలియన్ టన్నుల బొగ్గు నిక్షేపాలు ఉన్నట్టు గుర్తించింది. ఇది భూమిలో 300 నుండి 600 మీటర్ల లోతులో ఉన్నట్టు తేలింది. అంటే సింగరేణి సంస్థ తప్పనిసరి పరిస్థితుల్లో భవిష్యత్తులో బొగ్గు తీసే ప్రమాదం లేకపోలేదని ఆయన అన్నారు. యునెస్కో నిబంధనల ప్రకారం గుర్తింపు పొందిన ప్రదేశాల రక్షణ చర్యలు, పరిమితులు ఉన్నాయని, వాతావరణ కాలుష్య ప్రభావం, గనుల తవ్వకాలలో ప్రమాదం లాంటివి చేయొద్దని, దానిని అనుసరించి రామప్ప పరిసర ప్రాంతంలో
ఇలాంటి కార్యక్రమాలు చేయొద్దని వారు పేర్కొన్నారు. యునెస్కో నిబంధనల ఆధారంగా పూర్తిగా ఓపెన్ కాస్ట్లను ప్రభుత్వం ఈ ప్రాంతంలో నిషేధించి వారసత్వ సంపదను కాపాడాలని ఆయన పేర్కొన్నారు. ఓపెన్ కాస్ట్ భవిష్యత్తులో మొదలు పెడితే డ్రిల్లింగ్ చేసే క్రమంలో భూమి అదిరి ఆలయం పగులు రావడం, బొగ్గు వాయువు గాలిలో కలిసి ఆలయం సహజ సిద్ధంగా రగ్గు కోల్పోవడం, అలాగే భూగర్భ జలంలో జలం దెబ్బతిని రామప్ప, లక్నవరం సరస్సులు నీటి వనరులు ఎండిపోవడం, జల వనరులు దెబ్బతిని ఈ ప్రాంత వ్యవసాయ భూములు సారవంతం తగ్గటం లాంటివి కూడా జరిగే ప్రమాదం ఉందని ఆయన పేర్కొన్నారు. అందుకే అందరం ఓపెన్ కాస్ట్ ప్రతిపాదనను సర్వేలు చేయొద్దు, పూర్తిగా నిషేధించాలని కోరాలి. రాష్ట్ర కేంద్ర ప్రభుత్వం కూడా పునరాలోచన చేయాలని, ఓపెన్ కాస్ట్ జాబితా నుండి ఈ ప్రాంతంని తొలగించాలి, లేదంటే ప్రజా ఉద్యమాలు తప్పవని ఆయన హెచ్చరించారు. ఈ పర్యటనలో ఆదివాసీ విద్యార్థి సంఘం రాష్ట్ర వర్కింగ్ ప్రెసిడెంట్ ఆలం కిషోర్, జిల్లా నాయకులు జట్టి ప్రకాష్, అలాగే ఈసం రాజు తదితరులు పాల్గొన్నారు.